বাফর তিন গুনাত গেইয়ে দে, বাফর সত্তত গেইয়ে দে, এত্তুন মারিয়েরে লই যাইয়েরে অরে ফেলাইয়ে যে। ও সন্তান অলে। আঁর ভাই ভিক্ষা চাইয়ে, আঁর ভাই কিস্তি চাইয়ে, আঁর ভাই দরবার আইয়ে দে, আঁর ভাই আর তো হতা হইবার হনো সুযোগ নাই। আঁর জীবনে মানুষর সবচেয়ে বড় ধাক্কা খাই থাকি বলতে আজকে। প্রশাসন বলতে জনগণের আস্থা, এখন আঁই প্রশাসনরে জনগণের আস্থা বলি মনে ন গরি। হারামর সারার মানে যেদিন হত্যাকাণ্ড অয়, হত্যাকাণ্ড জানাজার মানে আইয়েরে প্রত্যেকটা মানুষর বক্তব্য দে, আঁর জানাজার গুপ্ত হত্যা, মানুষ হত্যাহীন নয়। শুধু বক্তব্য বরাবর সীমাবদ্ধ। প্রশাসনের গ্রেপ্তারি এই পর্যন্ত আপনারা দেখছেন না? এখন মার্ডার অইয়ে, প্রশাসনে কিছু গইজ্জে দেখছেন না? আত তুলন। দেখছেন না? যদি দেখতেন আপনি আপিল তুলতেন না? প্রশাসন যদি এই পদক্ষেপ লইতো, আজকে আঁর ভাইতো ভাই, শিশু আমার বন্ধু, ক্রিকেট খেলা খেলে আঁর ভাই ইন্নে বই থাকে, ইন্নে আল্লাহ তার বই থাকে, উগ্গা গুন্ডা মুড়ে তুলি এনে গাড়ি চলে যায়। এ ধরনের উগ্গা ভাইয়েরে বাজি, তোরা তো মশলা দিতে দি। উগ্গা খুব মারি মারি দিতে দিতে তো মারি গেল মানুষ নয়। ইতারে মারি গেলাই গেলাই তোরা। নামাজ পড়লে কি আর কি সমস্যা হইতো? মাইতে বড় হইলে আরো দশটা মানুষ নাই রে। কে আছে তো মানুষ নাই, ওদের কোনো আরো। আজ যখন আঁর ভাই ঘুমাত গিয়ে, আঁর পৈতৃক সম্পত্তি, একদিন আঁই কোস্ট গার্ডর লগে দেখা করছি, হতা উঠেছে আর আমার নাকি পুরা দখল করে হার। আঁর পরিবার দীর্ঘ 17 বছর নির্যাতিত নিপীড়িত, 17 বছর এলাকাত ন থাকে, অথচ আঁরার যে মামলা আছে, খুনি হাসিনার দুঃশাসন আমলের ষড়যন্ত্রমূলক মিথ্যা মামলা। 5ই আগস্টর পরে আঁরার হনো মামলা নাই। আওয়ামী লীগ অলে যদি এখনো নির্যাতন করে, আঁর ভাই তানভীর উপর আসামি ধরি নিয়ে রে। ও ভাই, কি প্রশাসন এটা? প্রশাসন তাহলে হাল চ্যালেঞ্জ করো। আঁর মানুষ তো কিনা করে এখন। আঁর বুকর অন্তর তো খুব ফাড়ি গিয়ে। আঁর ভাই তুফাইল 11টা বাজে হয়তো খবর আইতে গোলাম মারে ডাকাইত গিয়ে 20-40 জন। আঁই শুনি দিয়ে বাজার তো দূর। তার ভাই একটা ব্যবসায়ী বল, ব্যবসা করি বলে। এর পরে বাজে আঁর ভাই ওর শুনি দিয়ে তারেক চেয়ারম্যানের নেতৃত্বে এই ভূমিদস্যু, এই সন্ত্রাস, এই তারেক, ওনারা যেন 5 তারিখ একটু বড় করতে হবো, ওনারা হয়ে যান। ইন আঁই ন হই, অনারা বিবেক দিয়ে অনারা চিন্তা করে চলুন। হারামর ইতিহাস সরে গিয়ে। আবু, রশিদ, এই আঁর ভাই আজিয়া। তো মানুষ যদি বাজি ইন করে, অনারা শান্তি না চাই, তারা কি বুঝতে পারে? এরপর আঁই কোস্ট গার্ডের অবগতি, যদি মুশকিল তারা অবগতি হয়, তারা চাই। চাই বলে হয়ে হাসে ফুজি কোস্ট গার্ডের খবর দিয়ে আনাই। হয়তো আঁই চেয়ারম্যানের আলটিমেটাম দিয়ে 24 ঘন্টার ভিতরে তোমার ভাইয়ের হরার দিলে তো কি করে? এরপরে প্রশাসন গিয়ে, প্রশাসন চাইলে কি সর্বোচ্চ ক্ষমতা প্রয়োগ করি এরে রাতভর থাকি আঁর ভাই উদ্ধার করি পারতো না? পারতো না? বাজি এর বিরুদ্ধে সোচ্চার হয়ে জনগণের হালিয়ার উপর আর জনের উপর জীবন নিরাপত্তা নাই। মোহাম্মদ শাহজাহান, তারেক চেয়ারম্যানের পাশাপাশি আঁরা একমাত্র এই দীর্ঘদিন এই সন্ত্রাসী অলে আঁরারে 17 বছর ধরে জ্বালাইয়ে, আঁরা 17 বছর বাইরে আছিলাম। এই আগস্ট জুলাইর পরে আঁরা বাড়ি ঘরত আছি, এখনো যন্ত্রণা। যারা হাম শিক্ষে, ইতারা লাই দোয়া করি অনেক। আঁর ছেলে মরার পরে আঁই জনতার মাঝে কইলাম, হাঁদি হাঁদি আঁই আল্লাহর দরবারে দিলাম বিচার। বিচার করি কেউ নাই, একমাত্র বিচার করি আছে দে আল্লাহ। আঁই কেউরে বিচার ন দি, আঁই কক্সবাজার দিন ছিল মধ্যে আঁই বিচার করি আছে আল্লাহ, আল্লাহ। আঁই আর অনুষ্ঠানে যাবেন, আঁই ডাকিত। বিচার করি আছে দে একমাত্র আল্লাহ, বান্দা বিচার করিবার কোনো ক্ষমতা নেই। তো আসলে আঁই আল্লাহরে বিশ্বাস গরি, বন্দারে বিশ্বাস ন গরি। যারা এবার যে আঁর ভাইয়রে যে গুনাত্তু লাথি আনিয়েরে যে গুলি, দুয়া গুলি মারিল, মনরে বুঝাই ন ফারি। যদি আঁর ভাইয়রে যদি উগ্গা অস্ত্র লই মারি ধরি, থানাত গেছে, আঁরা মনরে বুঝাই থাকতাম। ইতারা যেদ্দুর মনে গরে, আঁরা তো মনে ন গরি, এদ্দুর মনে গইত্তাম অইলে আরো বউত কিছু অইতো। আঁরা তো মনে ন গরি। তইলে ছিল অনেক মুসলমান, সর্বোচ্চ 27-28 বছর বয়সে, এই 27-28 বছর বয়সত আঁরার নামে প্রতিপক্ষর মামলা, হামলা থাকিলেও আঁর ভাই কোনোদিন মামলা হামলার আসামি নয়। আঁর ভাই তিনটি পদক্ষেপ দিয়ে নিজেরা আঁর জোরার নামে নিজেরা প্রজেক্ট আঁরা বেগ্গুনে শেয়ার গরি গরি। এই প্রজেক্টত যাই আঁর ভাইয়রে যেভাবে নির্মমভাবে চেঁচাই চেঁচাইয়েরে অপহরণ গরি আইস্যে তিনটি প্রজেক্ট ডাহাতি গরনর ফরে, এরপর যে রাইফেলর গুলি দি আঁর ভাইয়র সম্বন্ধে যাত্রা গরি দিল, এই বিচারগান অনরারে দিয়ে। আঁর ভাই তুফান যদি অপরাধী মানুষ অয়, অনরাত্তুন আল্লাহরে এহন হঅন ফরিবো। আঁর ভাই যদি অপরাধী মানুষ নয়, অনরার পক্ষত্তুন আল্লাহরে তদন্ত গরি অনরা এই বিচারগান গরো। আঁর ভাইয়র যদি কোনো ভুল ত্রুটি থাকে, আঁই বড় ভাই হিসাবে অনরার কাছে আঁর ভাইয়র পক্ষত্তুন ক্ষমা চাই, অনরা আঁর ভাইয়রে দয়া গরি ক্ষমা গরি দিবান। চলার পথত অনেক ভুল থাকে। তো আরো হতা হইবো, আর এহন এর মধ্যে আরো হতা হইবো, আর হতা হইবো। এটা নাই, সময় নাই, তো হচ্ছে যে আমাদের কালারমাছ ছাড়া এই ধরনের লাশ আর কত পড়বে? আমরা চাই এই লাশের মিছিলটা বন্ধ হোক। আমরা চাই, প্রশাসনের কাছে বিনীত অনুরোধ করছি, অপরাধী যারা তাদেরকে আপনারা ধরে এই অপরাধ কাজ যাতে কালারমাছড়ায় না হয় সে ব্যবস্থা করেন। আর যারা করতেছেন তাদেরকে আমরা অনুরোধ করবো, ভাই বন্ধুগণ, ওনারা এভাবে লাশের পর লাশ কালারমাছড়াত জবাব দিতে লাগবেন। অনে মারতে লাগবেন, ওর আত্মীয় স্বজনও একদিক দিয়ে, আর একদিক দিয়ে ওনারও আত্মীয়। ওই লেভেলে অনর আত্মীয় অক্কলে চোখর ফানি ফেলা। আরেকদিন অনরও লাশের ইন্ন অইবো, অনর লাই আরেকজনে চোখর ফানি ফেলাইবো। ওর উগ্গা শিশু সন্তান আছে, আজি ওরে এতিম বানাইলো। ইয়ান তো আঁরার লাই কেমন অয়? আঁরা চাইদ্দে কালারমাছড়া শান্ত। আঁই সর্বস্তরের সমস্ত মানুষের কাছে অনুরোধ করছি, অনরা পরস্পর পরস্পররে ভালো অইবার উপদেশ দন, মারামারি হানাহানি এর দূরে যাইবার উপদেশ দন। আঁরা মুরব্বি অক্কলে যদি এভাবে দিয়ে হয়তো আঁরার কালারমাছড়া ভালো অইবো। দুঃখ লাগে, এই ধরনের লাশের মিছিলে বারবার এডে আঁরা জানাজাত আইস্যুম, ইয়ান আঁরার লাই কেমন নয়, আঁরা বাইরে যাই আঁরা ভালো এক্কান সম্মান ন ফাই, ইজ্জত ন ফাই। আঁরার কালারমাছড়ার মানুষের প্রতি মানুষের খুব হিংসা বিদ্বেষ বাড়ি যাবে। এহতাল্লাই যারা এই ধরনের কাজের সাথে জড়িত, প্রশাসনের কাছে বিনীত অনুরোধ, ওনারা অনতিবিলম্বে এই ধরনের অপরাধ যারা করেন, ওনারা গোয়েন্দা সংস্থা আছে, আঁরাত্তুন আর যত সাক্ষী দেওয়ার দরকার নাই, ওনারা গোয়েন্দা সংস্থা যথেষ্ট শক্তিশালী। ওনারা এই সমস্ত অপরাধী অকলরে ধরি, এই ধরনের অপরাধ যাতে কালারমাছড়ার মধ্যে আর নয়, সেই ব্যবস্থা করুন। অপরাধী অকলর সর্বোচ্চ শাস্তি কামনা করুন। সত্যি একটা মর্মান্তিক ঘটনা। কোনো মানুষ এই সমস্ত হত্যাকাণ্ড কামনা না করে। এই যে হত্যাকাণ্ড সাথে যারা জড়িত, এই সমস্ত হত্যাকাণ্ড যারা করে, মানুষ ইতারারে চিহ্নিত করানো উচিত। মানুষ আইন শৃঙ্খলা বাহিনীর কাছে আঁরার অনুরোধ, এই কালারমাছড়া একখান শান্তিপ্রিয় এলাকারে যে অশান্ত সৃষ্টি করি বারবার যে হত্যাযজ্ঞ চলার, এই নতুন আমরা বিরত থাকইন, প্রশাসনের সহায়তা করইন এবং সর্বোপরি আর যাতে এ সমস্ত মানুষের প্রাণ না যায় এবং হত্যাকাণ্ড থেকে মানুষ বিরত থাকে। আঁই এই হত্যাকাণ্ডের সাথে যারা জড়িত তাদের দৃষ্টান্ত শাস্তি কামনা করছি।